খালি তো আইডিয়া খালি বিড়বিড়ি বিড়বিড়ি করে, দেখি যে 200-250 টেকা, 200-250 পাউন্ড আজকে রুজি করিলতাম পারিনি অনো। মাথা ও আছে রে, কইলে কিতা করতে করিলা? কিচ্ছু মাতিও না, লগে থাকিও। আসি তো, আমি তো radio, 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 radio. জি অয়, চাকরি লাগবো নি? চাকরি, চাকরি। কাম লাগবো নি? কাম, কাম, কাম। রেস্টুরেন্টর কাম, হোটেলর কাম, গ্রোসারি শপো কাম, একবারে গার্মেন্টস টার্মেন্টস সব খানো কাম দেই আমরা। কাম লাগবো নি? কাম, কাম। Carer visa, dependent visa, যেরা আইছইন কাম পাইরা না, আউকা, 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 আউকা। কাম লাগবো নি? কাম, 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 কাম। কাম। এ, ভাই, ইসা দেখছেন নি? আইছি, কাম আইছি, কাম আইছি। ভাই, ভাই, আমরা আমার তো কাজ নাই। এনে খাড়ান মিয়া। হেইয়া আগে কইবো, আপনার বাড়ি কি নোয়াখালী নি মিয়া? কেনে বুঝছেন না ভাই? এরে, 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 কই গল্পের কথা না। ওই যে ভাই সাহেব কইছো, এখন হুনো রে বাবা, আমি নোয়াখালী টোয়াখালী না, আমি সিলেটি মানুষ, একদম জিন্দাবাজারর লোকাল কুট্টি মানুষ। ই আমার তালই। এখন কও, কিতা অইছে? ভাই, কয়দিন অইছে? আপনার কয়দিন অইছে আইছে? 2 মাস অইছে এখানে আইছি ভাই, কোনো কাজকর্ম পাইলাম না। Cleaning, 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 পারবা নি? হারমু, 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 জিয়ান দিবেন, ইয়ান হারমু। ওকে, তুমরা তো জিয়ান, তুমরা নোয়াখালীর মানুষ, বাবা, যেটা দিমু তুমরা পারবা, আমরা জানি। আগে ওগুলো বুঝি, সিলেট নি বাড়ি? জি অয়, সিলেট। সিলেটি হুয়া, তুমি রেস্টুরেন্টো যাইতে অইবা, পয়লা বড় বড় ডেক মানজিতে অইবা কিন্তু। সমস্যা নাই। হারবো, হারবো, এটা হারবো। সিলেটের মানুষ হারে। তোমারে মাতাইছি না, তোমার সময় তুমি কইবা না। আচ্ছা, আচ্ছা, আচ্ছা। ওগুলো নোয়াখালী বলতে বেশি মাতে, কমাইয়া মাতো, কাম বেশি করবায়। অয়। মাতবায় কম, কাম বেশি। ইয়ে করিলাই। কও কিতা? ওগুরে দিলাই তো তোমার হউ যে, তোমরার জগন্নাথপুরর যে বড় শিল্পপতি, হে নগুদ পাঠাইয়া। ওবা, বড় বড় হান্ডি মাঞ্জিয়া লাগবো। টিয়া কেরম দিব? পারমু। দূর মিয়া, তুমি বেশি মাতো মিয়া। বড় বড় হান্ডি অখন মাঞ্জিবো, পারবে তো? পারমু। দাদা কইতে পারতে না, অ্যালার্জি আইছে, তো আইছে। 50 পাউন্ড, 50 পাউন্ড দিলাও আমার তালইর গেছে। টেকা 50 পাউন্ড দেও। ফোন নাম্বার রাখো, আর 50 পাউন্ড আগে দিবা। হইলো না, কিচ্ছু না। দূর মিয়া, কম মাতো। এই হুনো। টিয়া তো দিমু আমরা। আমরা তো টিয়া দিতাম না টিয়া। এই, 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 এত মাতস কেন? বেশি মাতস কেন? হুন না। আমার কথা হুন। এর বাইরে নোয়াখালী মানুষ আমার এর ভালা লাগে না। এখন আমরা বাংলাদেশি, নোয়াখালী নোয়াখালী কইয়া লাভ নাই। এরকম কইলে কষ্ট লাগে তো। ও বাবার বাবা রে বাবা, কথা হুন। তোর চাকরির দরকার, কামর দরকার। এত লেকচার উচার দিস না। Phone number, phone number. আচ্ছা, ফোন নাম্বার লও। আর তুই হুন। 07376285। ওই স্যার কওয়া লাগতো না, ওই গেছে। ও আইছে না, আচ্ছা, আচ্ছা। গুগলও আছে, এটা সেট করা বেটা। আমার কাছে গুগলও আছে। ওকে। আচ্ছা, এখন হুন রে বাবা, তুই পারবে যেটা করতে। ইগু রেস্টুরেন্ট ছাড়া ইগুর কোনো গতি নাই। তোরে এক কাম দেই, তুই বস্তা উস্তা দিতে পারবি নি কিছু তুলতে লামাইতে? ও বেটা, টিয়া কেরম দিব? টিয়া কেরম দিব? কিতা লাগে বেটা, এটা হেল্পার লাগে, দিলাও বেটা রে। না বেটা, প্রধানমন্ত্রী লেভেলও যাইতে পারতো না, ইগু বাড়ি নোয়াখালী। আচ্ছা, আচ্ছা, তুমি আমার কথা হুনো। হারমু, হারমু, জিয়ানে দিবেন, হিয়ানে হারমু। জিয়ানে দিবেন, হিয়ানে হারমু। হেল্পার লাগে। হারমু তো, 200 লইলা। ও প্রধানমন্ত্রীর, প্রধানমন্ত্রী। এক কাম কর। 200 বললো। তালই বেটা বুদ্ধিমান, তোরে কিতা লাগি বেটার মায়া লাগি গেছে, নোয়াখালী কি ভালা লাগছে। হ্যাঁ। বাবাজি, এ দিব 50 পাউন্ড, রেস্টুরেন্টর কাম দিমু, বাসন মাঞ্জিবো, পয়লা কত, 6 মাস কিন্তু, এর আগ পর্যন্ত হইতো নায়। আর তুমি 300 পাউন্ড দিবায়, আর নাম এন্ট্রি করো, ইয়ে করো, ফোন নম্বর লো, ফোন নম্বর লো। 300 পাউন্ড কি অন্নি দিতে হইব? ও। আরে আর পকেটে ইজ্জতই আও না, আন্নে কেনে কন? আন্নে আরেকখান কথা কইতাম। কিতা কইছি? আন্নে আরে কাম দেন, আর বেতন তো লই যাইন গই। 300 না, ক্যাশ দিয়া মানুষের কাম পান না। কোথায় ভাই আছেন? না, এটা না, আমার কথা হুনো। কথা হুনো। আই কি খারাপ কইছি নি? ও, ও, ভাই, যা, যা। যা, হুনেন, হুনেন। কি হইছে? কি হইছে? যা, এখান থেকে। আই না। আপনার কাম লাগবো না, কাম লাগবো না, কাম লাগবো কিতা কস বেটা? এই মানুষের এদিকে বাজি করছে না। পয়সা দিয়ে মানুষ সাহায্য করছে, মানুষে বিপদে পড়ছে। মানুষ বিপদে পড়িয়া লাইটর ফ্রিজে একটু দেখি, আমি চোখে একটু কম দেখি। কিতা কইছো না বুঝছি না, আবার আমি কইছি, এটা তুমি এটা না হইলে গাড়ি চকি লাগে। মানুষে কাম পারে না, মানুষের সাহায্য হবে। বাঙালি হিসাবে একটা মানুষ আইছে, তোমরা কাম লাগে। তোর আগে 50 টাকা লাগবে, এটা সাহায্য করবো কিতা? আল্লাহর থেকে সাহায্য করা যায় না নি? আমরা এক মানুষ মানুষের জন্য। এরপরে তোমরা জানো না? এটা কিতা লাগাইছো তুমি, ধান্দাবাজি? হ্যাঁ? বাড়ি কই তোমার জানো? ও বেটা। ওটা পারে নি? ওরে হুনো, হুনো। কিতা হুনো, কও? আচ্ছা, হুনো, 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 তালই। ও ভাই সাহেব, ইগু একটা ব্যবসা। আমরা তো করিয়া খাই, মানুষরে কাম কাজ দেই, চাকরি দেই, আমরারে মানুষে পয়সা দিতে অইবো, আর না আমরা চলমু কিলা? হকল কামে খালি ব্যবসা, মানুষ বিপদে পড়ছে, তারে ও সুযোগটা নিতে হয়। তুমি কাম দিয়া কও বলে, ভাই, তোর যদি খুশি হয়, ভালা কাম হয়, তে তুই ভাইর লগে দেখা করিস, আমরা তোর কষ্ট করি কাম দিয়ার, ইতা পারো না করতে হয়। মনটা ঠিক করো, ধরো, ও খাজুর খাও, খাইয়া মনের এটা কুলুসু তার দূর করিয়া ভালা। মানুষের সেবা করতে শিখো, ভালা। হয়, হয়। আর দেখে ইতা করতে হয়। আসসালামু আলাইকুম, তো ভালা থাকো। ভালা থাকো, আর বুঝছো নি, কইছি মানুষ সাহায্য করে ভাই। আমরা ঘর দিয়া, মানুষের কাম দিয়া, আর কোথায় ফ্রি, ঘরে ঘরে আটকে আছে। ফেসবুকে শেয়ার দিয়া, ও ভাই, চিন্তা করে না। ভালা মানুষ। খুব ভালা মানুষ। খেজুর কোন দেশি খেজুর? এগুলো হলো কি মদিনার খাজুর। হ্যাঁ, শুকুর ওগু খাইবা, খাইয়া ভিতর ঠিক করো। আচ্ছা, সুপার, সুপার। তোমার ভিতর ঠিক থাকলে পারলে যদি ক্ষমতা থাকে, আমার এখন বিয়া করাই দেখাও চাই। বিয়া করতে তুমি বিয়া করার আগে, তুমি গেছে নি বিয়া করার আগে দেখো, মানুষ যদি পয়সা পেলে তো ধান্দাবাজি ছাড়ো, দেখো, বউ এমনি আইবো করো। প্রেম প্রীতির মাধ্যমে। Thank you ভাই সাহেব, thank you. যাও। হয়, হয়। টাইম দিছইন হুজুরে, খেজুর খাইতাম, ভিতর পরিষ্কার করতাম, মদিনার খেজুর আজুয়া, বেচলে আল্লাহর রহমতে 300-400 পাউন্ড পাইলে। ও দোকানো নিয়া ওগু বেচিলাই, চলো। আইও, আইও, আইও।